เอาละ ต่อไปนี้วันนี้อาตมาได้สัญญากับญาติโยมว่า ถ้าธรรมะเล่าธรรมกับไหนจบ อาตมาก็จะมาปั๋นปอนเอาหื้อศรัทธาญาติโยม ปอนโวหาร วันนี้ก็จะมาปั๋นปอนโวหารหื้อศรัทธาญาติโยมเน่อ เอวัง โหนตุ สัมปติจฉามิ อิมินา มัตถุ ปุพพาราชตาเน ธัมมเตสนาตาเน กัปปิยพันธะตยวัตถุนานา สัปปะริวารตาเน สะอะเพ สัทธารณะ สัพพะโรกิยะโลกุตตระ สัพพะสัมปตินัง ยาวานิพพานะปัจจโย โหนตุ นิจจัง ดีแล้ว อาจจะในวันนี้ก็หากว่าเป๋นวันดีสรีสุภะมังคละอันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลายบัดนี้ หากได้หมายมีศรัทธาจุผู้จุคนต่างต๋นก็ต่างเป๋นเก๊า พร้อมไปด้วยลูกหลานตานเต้าจุผู้จุคนก็ได้ปากั๋นสโรงขวายตกแต่งพร้อมนำมายาจตุปัจจัยไตรยะตามบุญฝูงนี้ เพื่อจักมาปู๋จาพระสัทธรรมเตสนา นิมนต์อาตมาภาพมาเป๋นองค์เตสน์เตสนาธรรม บัดนี้ก็เป๋นก๋านบัวระมวลสำเร็จก๋านไปแล้ว เพื่อจักมาอุทิศนาบุญส่วนกุศลนี้ไปหาบิดามารดาป้อแม่เฒ่าแก่สัพพัทธวงศาญาติกาญาติมิตรปี้น้อง ลางพ่องตานไว้ภายภาคหน้า ตานไปหายังต๋นตั๋ว ตานไปหาป้อเกิดแม่เกิด ปู่แถนย่าแถน เจ้ากรรมนายเวร สัพพะสัตตา สัพพะวิญญาณตังหลาย ขอผะละนาบุญส่วนกุศลมวลฝูงนี้จงจ้วยหื้อเขาเจ้าตังหลายได้ฮับของกิ๋นของตาน ได้กิ๋นได้บริโภค แล้วแผ่ผายบุญส่วนกุศลมาหาลูกหลาน หื้อได้ป๊นจากอุปัทวะกังวลอันตราย ป๊นจากเคราะห์ตังหลาย บ่หื้อได้มาใก้ทีฆะกาละบัดนี้ ขอน้อมนำมายังโจคปี๋โจคเดือน โจควันโจคยาม อายุปี๋อายุเดือน อายุวันอายุยามไปจะ อุลาลาภรัญจะ ภิกขูนะ มนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อนัปปะกันติ ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ศรัทธาญาติโยมก็ได้ฟังธรรมแล้ว ได้อู้ได้จ๋า ได้เล่าธรรมหื้อศรัทธาญาติโยมตังหลายแล้ว อ้าว วันนี้ก็ล่างว่าบ่ขัดข้อเนาะ วันนี้นะ วันนี้ก็ล่างว่าบ่ขัดข้องเนาะ แม่เพนถ้าจะได้ก็โทรติดต่อเจเจเนาะ มันดับอย่างใดอี้นะ ถ้ามันบ่ดับก็แล้วไป ศรัทธาญาติโยม ปี๋ใหม่ปี๋หวานจะเข้ามาแล้วเนาะ ก่อนอื่นก็สวัสดีกับปี้น้องชาวคริสตจักร ปี้น้องชาวคริสต์ตังหลาย Happy New Year Happy New Year Happy New Year สำหรับปี้น้องจาวคริสต์ตังหลาย ปี้น้องจาวฝรั่ง จาวต่างชาติเนาะ ปี้น้องจาวคริสต์ตังหลาย Happy New Year เนาะ เนื่องด้วยจะเป๋นวันคริสต์มาส แหม 3 วันนี้จะเป๋นวันคริสต์มาส วันคริสต์มาสบ่ใจ้ปี๋ใหม่ ศรัทธาญาติโยม วันคริสต์มาสนั้นเป๋นวันเกิดของพระเจ้าเปิ้น บางพ่องก็ว่าวันคริสต์มาสคือวันปี๋ใหม่ บ่ใจ้ ปี๋ใหม่เปิ้นก็ถือเอาวันตี้ 1 มกรา ปี๋ใหม่ก็คือวันตี้ 1 มกราเหมือนกั๋นหมด แต่ว่าวันคริสต์มาสนั้นเปิ้นฮ้องว่าวันคริสตสมภพของพระเจ้า วันเกิดพระเจ้าเปิ้น Happy New Year เนาะ วันตี้ 24 ซานตาคลอสจะมาเคาะประตู๋นะ ซานตาคลอสจะมาเคาะประตู๋ จะเอาอะหยังมาหื้อ ถ้ามาเคาะของเฮาเนาะ เฮาปิดประตู๋หมดอะ เฮากุ้มกะลุมหมดอะ มาเคาะประตู๋เมื่อค่ำเมื่อคืน มาเคาะประตู๋เฮา เฮาบ่เอาดู ซานตาคลอสบ่คลอดบ่เคิดเนี่ย บ่ใจ้เวล่ำเวลา ศรัทธาญาติโยม เอ้า ศรัทธาญาติโยม บ่าเดี่ยวนี้ 9 โมง 13 นาที อาตมาจะเปิดสายเน่อ อ้าว ใผจะอวยปอนปี๋ใหม่ อ้าว ตั้ง สคส ปี๋ใหม่เน่อ อ้าว ใผจะโทรเข้ามาอวยปอนปี๋ใหม่หื้อลูกหื้อหลาน อ้าว 089 214 0135 อ้าว มาแล้วเน่อ วันนี้เปิดสายเจ๊าหน่อย 089 214 0135 โอ้ย อะหยังมีเก้าข้อความ โอ้ มันใจ๋ลายก้า อ้าว ใผจะโทรเข้ามา เอ้า ฮะ เอาไปยิงเบอร์กะ เอาโทรเข้ามาใหม่ เอาลูกใหม่นั่งใหม่ อ่ะ 089 เอาตุ๊ลุง ตุ๊ลุงว่าสายอุบาสกหรือว่าอุบาสิกา ตุ๊ แหะ หลุดไปหอ เอาโทรมาใหม่ เอาโว้ย หนึ่ง สอง สาม เอาตุ๊ลุงว่าใด ตุ๊ลุงว่าอุบาสิกา โยมผู้หญิง ถ้านี่ว่าโต๊ะนะ โอ้ แง่ เอา ผ่อเน่อ ผ่อเน่อ จะเป๋นสายแรก เอา เจเจว่าหยังอ่ะ ถ้าบ่ได้ว่าโต๊ะสองกำนะอ่ะ เจเจว่าป้อจายก็ว่าแม่ญิง แม่ญิงแน่ แน่นอนอย่า ถ้านี่ว่าโต๊ะสองกำนะ อ่ะ ฮับสาย เจริญปอน อ๋อ แม่เพน ชัดเจน มีก๋ำลังใจ๋แม่นๆ เน่อ ชัดเจนดีเน่อ ครับ จบไปแล้วเนาะ จบไปแล้ว จบไปแล้ว เอา เฮนจะอวยพรเน่อ ครับ แล้วครอบครัวเนก แม่เนกตี้อยู่สันทราย พวกเรามีความสุขเนาะ ไม่ป่วย ไม่เจ็บ ไม่จน เฮงๆ เฮงๆ รวยๆ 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 เฮงๆ เฮงๆ ขอหื้อง่ายหาง่ายเด้อ บ่หื้อโรคบ้าโรคเจ็บได้เกิดหยังเนาะ ครับ ราชทานกู้กู้คนเน่อ ตี้อยู่บ้านเฮา กู้เมืองกู้บ้านเนี่ย ขอหื้อมีความสุขกั๋นทุกทุกคน ไม่ป่วย ไม่เจ็บ ไม่จนเน่อ ครับ ขอให้ปี๋เก่าต้อนรับปี๋ใหม่เนาะ เณรเนาะ ครับ เจเจ ก๋ำลังใจ๋เณรเน่อ ครับ เจเจเน่อ ครับ ขอบคุณแม่เพนนะครับ ไหว้สาเจ้า ครับ ขอบคุณ เอาไปมา เฮาผิดกั๋นเนี่ย แม่นก่อ โจ๊ะเมาะมาก็ก๊านเขาแล้วบ่เฮ้ย สุมาเต๊อะ สายตี้สอง สายแรกต้าจ๊าง สายตี้สองจากตางใด เจริญปอน ครับ กราบนมัสการครับผม เอา ปะโธ่ อันนี้มุ่งเข้าเวียงป่าเป้าเจียงฮายเลยบ่ ครับ ปะโธ่ ผมขอหื้อทุกคนท่านผู้ฟังทั้งหลายนะครับ มีความสุขความเจริญ มาก้าขึ้น ตลอดทั้งปี๋ครับ เอาว่าไปเลย ว่าไปเลย ครับผม ขอหื้อท่านผู้ฟังทั้งหลาย ตลอดทั้งปี๋ครับ ปี้อ้ายอวยพรจากปี้อ้ายเนาะ ครับผม อ้าว ครับผม โจคดีเน่อ เหมือนกั๋น ครับ ตึงเจด้วยนะครับ เจเจเนาะ ขอบคุณ ขอบคุณปี้อ้ายด้วยนะครับ ครับผม ขอบคุณ ครับ กราบนมัสการครับ ครับ ปะโธ่ สายแรกเวียงหนองล่อง สายตี้สองเวียงป่าเป้าเชียงราย อันนี้ก็ปุ๊บปุ๊บโผโผ จะใดก็มาเอาโทรเข้ามาใหม่เน่อ 0892140135 เปิ้นอวยปอนหื้อกั๋น อาตมาก็มีความสุขโลด เปิ้นอวยปอนหื้อกั๋นเนาะ สายตี้สามจากตางใด เจริญปอน กราบไหว้สาเจ้าลุงเณร อ้าว จากตางใดแม่ แม่เจนจิรา บ้านปินเจ้า แม่เจนจิรา บ้านปิน พะเยา ปะโธ่ มุ่งเข้าพะเยาเลยบ่ เออ เจ้า มุ่งมาหาพะเยาเปิ้น เออ เออ ติดต๋ามม่วนดีแต๊เนาะ ครับ ลุงเณรเนาะ ครับ เจ้า แม่ฟังอยู่เน่อ ฟัง แม่จะส่ง สคส เถิงลูกหลาน เอาเจิญ ส่งอวยพรเถิงลูกหลาน เจิญ เจ้า ขอหื้อลุงเณรอยู่ดีมีสุขเน่อ อายุมั่นยืนยาวเน่อ ครับ แล้วลุงเณรนั่นเนาะ เออ อยู่ดีมีสุข มีจุกมีใจ๋ อายุมั่นยืนยาวเน่อ สาธุ สาธุ สาแม่เน่อ เจ้า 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 ขอบคุณ เจ้า เจ้า กราบไหว้สาเจ้า ครับ เออ แม่เหย ลูกจะหื้อ ลูกเณรจะหื้อ แม่อวยปอนเถิงลูกหลานตี้อยู่ไก๋ เออ แม่ก็อวยปอนมาหื้อลูก ลูกหลานแม่อยู่ไก๋หมดเจ้า อ้าว เออเนาะ เออ เปิ้นได้ยินอยู่ อ้าว ขอบคุณเน่อแม่เน่อ เจ้า ขอบคุณครับ แม่ แม่เจนจิรา วางสายหื้อจิ่มเน่อ สุมา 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 เจ้า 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 เมตตากรุณามุทิตาอุเบกขา วางสายหื้อจิ่ม อ่าน มาละ ต่อ วางสายหื้อจิ่ม อันนี้เป๋นกำอู้เปิ้นลอ ถ้าไปตางเจียงฮายตางหยังเนี่ย วางสายหื้อจิ่มลำปาง ถ้าบ้านเฮาก็วางสายหื้อกำ นะ ถ้าไปตางสายเจียงฮาย ก็จะว่าละ เจียงฮาย พะเยา แป้ น่าน ลำปาง วางสายหื้อจิ่ม เนี่ย ก็คือวางสายหื้อกำนั่นนะ จิ่มก็คือกำ อันนี้เป๋นบ้านเปิ้น เปิ้นจะว่าอี้ สายตี้สี่จากตางใด เจริญปอน นมัสการเจ้า เณรลักษณ์เจ้า ครับ จากตางใด จากหลังกาดแม่สาวเจ้า แม่จันสม เจ้า แม่จันสม ว่าจะใดหาวันนี้ อวยพรหื้อคนตังหลายหลายจังหวัด ครับ ขอหื้ออยู่ดีมีสุข ปลอดจากโรคโควิด ครับ และก็ขอหื้ออยู่ดีมีสุข หิมาก๊าข้องเหมือนร่องน้ำไหล ต้นกิ๋นบ่ไหว ใจ๊บ่หมด ทั้งอนาคตและปัจจุบันนะเจ้า ครับ โอ้ นี่ก็สุดยอดแม่จันสม เจ้า หื้อกำลังใจ๋นะเจ้า ครับ กำลังใจ๋เนาะ เจ้า ขอบคุณ นมัสการเจ้า ขอบคุณแม่จันสม หลังกาดแม่สาวแม่อาย โอ้ วันนี้แม่อายมาละหนึ่งสาย พะเยา เจียงฮาย เวียงหนองล่อง พะเยา เจียงฮาย แม่อาย เต้า มาละเฮ้ย อันนี้จากตางใดหา เดี๋ยวนะ เจริญปอน ไหว้สาเจ้า แม่รุ่งแจ้งแสงทองส่องฟ้ามาแล้ว จ๋ำได้สักดีลูก ได้ก่ะเนาะ หนาวก่อ หนาวก่อ หนาวเจ้า หนาวเนาะ หนาวเย็นปะโธ่ ต้า เผาข้าวหลามเนาะ เหมาะนะ โอ้ เผากำมะแลงนี่เผาบอกแล้ว อ่าน แอะ โอ้ เฮาได้กลิ่นมาอุ่ยๆ นะแต๊ เผามะแลงนี่บอกกับเจ้าบอก โน่ เข้าใจ๋เข้าไหมอะ ล้ำ น่า อร่อย น่า จัง เผื่อเฮาจะได้กิ๋นนะ เผื่อเฮาจะได้กิ๋นมันเย็นแล้วเนี่ย เจ้า เอากิ๋นอุ่นๆ ฮ้อนๆ นี่กะบ่ เนาะ บ่เนาะ เออ เด็กกับเจ้า เข้านึกงา เออ เจ้า เนาะ มันเปิงกับเปิ้นนะ เออ เจ้า ถ้ามันล้ำเดือนสี่เป็งไปก็บ่ล้ำแล้วนะ บ่ล้ำอะ บ่ล้ำแล้ว มัน เจ๋หน้ามันบ่ มันบ่ใจ้หน้ามันเนี่ย เจ้า เออ ขอบคุณแม่แสงทองเน้อ เจ้า ขอหื้ออยู่ดีมีสุข กู้ต๋นกู้องค์เน้อ อ้าว เจ้า เจ้า สาธุ แม่แสงทอง รุ่งแจ้งแสงทองส่องฟ้าบ้านปาง เจ้า ฟังธรรมะก็ม่วนดีแต๊เนาะ ฟังธรรมะ จบไปแล้ว เออ ฟังธรรมะก็ม่วนแต๊ๆ เนาะ เดี๋ยวเอาเรื่องใหม่มาหาใหม่เนาะเจ้า มากะ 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 มา เจ้า ฟังตึงวันนะเจ้า กู้ต๋นกู้องค์นะเจ้า ขอบคุณแม่แสงทองเน้อ ก๋ำลังอกก๋ำลังใจ๋นะเจ้า เจ้า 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 แม่แสงทองวางสายหื้อจิม เออ ขอบคุณ โอ้โห พะเยามาละ พะเยาตีซะ 2 ประตูต่อ 1 มาละ เจริญปอน เจ้า หวัดดีเจ้า จากตางใด ลุง จากชัยปราการเจ้า ชัยปราการ แม่ล่าเงิน อุ่นแก้ว บ้านหนองบัว ชัยปราการ อันนี้แม่ล่าเงินนี่เนาะ เจ้า อุ่นแก้ว อุ่นแก้ว บ้านหนองบัว บ้านหนองบัว ชัยปราการ บ้านแม่ศรีทรนั่นเนาะ เจ้า เออ บ้านเดียวกั๋นนะ บ้านเดียวกั๋นนะ เจ้า ฟังทุกตลอดเลย ฮับบ่ มันบ่ตันอะ ฮับบ่ตันอะ เออ โทรบ่ตันก่ะ โทรบ่ตัน เออ ฮับบ่ตัน อี้นี่ฮับ ปุ้นเป๋นเฮาเพ่ก่ะเนาะ เออ แม่ ก็ได้ก็ดังตุ๊ดตุ๊ดตุ๊ดอยู่หั้นน่ะ แม่ เออ เดี๋ยวนี้ก็ได้เป๋นหกตี้สายแล้วนะ โด อันกดหลายเตื้อไอ้เนาะ กดหลายเตื้อละ เนี่ยมันบ่ได้เตื้อไอ้เนาะ เจ้า ครับ วันนี้ โอ้ ใจ๋ดีใจ๋บาน เออ ใจ๋ดีนักนะ มันม่วนดี ครับ อ้าว ขอบคุณแม่ล่าเงินเน้อ เจ้า เจ้า อ้าว ขอบคุณ เจ้า สุมาเน้อ แม่ล่าวางสายหื้อกำ สุมาเต๊อะ เจ้า แม่ล่ากดวางสายหื้อกำ สายอื่นเข้า อาตมา ถ้าอาตมากดก็คือกดขว้างหมดอะ เออ แม่ล่ากดหื้อกำ แหะ แหะ ลุ ลุหมด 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 อาตมาว่าแล้ว ลุหมด เอ้ย บ่จ้างจะว่าจะใดแน่ เออ เอาโทรเข้ามาใหม่ 0892140135 อ้าว ใผจะอวยปอนหื้อลูกหื้อเต้า หลานเหลนตี้อยู่ตางไก๋ เอ้า แตน สคส เลย เอ้า เจริญปอน ไหว้สาเจ้าลูกเณร แม่ศรีทร เจ้า เนาะ ตะกี้ก็แม่ล่าเงิน ตะกี้หนองบัวมาสองสาย จ๊ะ หนองบัว มาสองสายแล้วจ๊ะ หนองบัวมาสองสายเน้อ แม่ ตะกี้แม่ล่าเงิน จ้า วันนั้นเปิ้นว่าเปิ้นกดหา เปิ้นโทรหา มันบ่ใค่ติดนะ ก็มันบ่ใค่ติดเพราะใด เพราะว่าเฮาเว้นไปอังคารนึ่ง เฮาเว้นไปลอ วันนั้นเฮาบ่ได้มาดอ เจ้าเปิ้นถามหาเน้อลูกเณร กะ เจ้า โอ้ ขอบคุณ ขอบคุณ ขอบคุณนักๆ ตี้เปิ้นถามหา นึกว่า เอ๊ะ ใผบ่กึ๊ดเติงหา คนบ่หล่อบ่เหลา ไปว่าอย่างนั้นนะ คนบ่หล่อบ่เหลา เฮาว่าใผบ่กึ๊ดเติงหา ปุ๊ด โธ่ วันฮือนี่แม่ศรีทรจะล่องไปแล้วเน่อ ครับ วันฮือจะล่อง ล่องไปบ้านละ แล้วก็จะลวดไปบ้านน้อง อ้าว ขอบคุณนักๆ เน่อ ตี้จะมาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเนาะ เจ้า ครับ ขอบคุณแม่ศรีธร หนองบัว ชัยปราการ แม่ศรีธร เปรมจิต เจ้า สาธุเจ้า ขอบคุณ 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 เจ้า ในสาร ในสารตี้เลือดสันป่าตองเหมือนกั๋น แม่เฮาเป๋นคนสะหลีก่อเก๊า เลือดสันป่าตองเหมือนกั๋น แม่เฮาเป๋นคนสะหลีก่อเก๊า แล้วแม่บุญธรรมอยู่จ้างกระดาษ ติดกั๋นฮะ ศรัทธาญาติโยม เจริญปอน เจ้า กราบไหว้สาเจ้า เณร แม่สุแก้ว ศรีราพร ศรีเตี้ย แม่สุแก้วว่าจะใดหาวันนี้ เจ้า ถามจบแล้วเนาะ ครับ จบแล้ว ม่วนดี ถามน่ะ ครับ แล้วก็ประเด็นนี้จะอวยพรหื้อ ขอหื้อทุกคนทุกท่าน คลื่นสีขาวคนดีนี่น่ะ ขอหื้ออยู่ดีมีสุข หิกลับมาหากับปันได้ เงินไหลมากอง ทองไหลมาหาเน่อ ครับ ทุกคนตลอดปี๋ 64 ตลอดไปเด้อเจ้า ครับ ขอบคุณแม่สุแก้วเน่อ เจ้า ทุกคนทุกท่านเลยเด้อเจ้า อี้ก่าเนาะ โอ้ เจ้า แล้วอกแล้วใจ๋แม่สุแก้วเน่อ เจ้า ครับ กราบไหว้สา เนี่ย เจเล่ ถ้าจะฟังอุ๊ยเปิ้นอยู่ก้า เอา ขอบคุณแม่สุแก้วเน่อ เอาสุมาเน่อ เออ นั่นน่ะ แม่เหย วางสายหื้อลูกกำ หื้อหลานกำ เจริญปอน ไหว้สาเจ้า จากตางใด จ๋ำบ่ได้เลย ฮะ อุ๊ยอวน กิติรังกา นี่ ก๋านเจเจนะ เออ บางทีมันหลายเสียงเนาะ บางทีมันหลายผู้หลายท่านเนาะ สุมาเน่อ อุ๊ยอวน เจ้า เจ้า หนาวนะ หนาวนะ ฮักษาสุขภาพเด้อ เจ้า หนาวเน่อ เย็นอยู่เหมือนกั๋นเน่อ ครับ ใส่หมวกเหีย น่า ใส่ถุงจีนเน่อ หนาวนะ เนี่ย เอาหมวกตวยเนี่ยนี่ เจ้า เจ้า วันตี้ 27 ก็ปะกั๋นเนาะ 27 ปะกั๋นเน่อ เจ้า ได้ ได้ ได้ก็ เจ้า ได้ก็เอาเมี่ยงมาปั๋นกั๋นพ่องเน่อ ธรรมดา เออ น่ะ วันนั้นแม่จ๋อน เออ วันนั้นแม่จ๋อนเอาหื้อ เต้า แม่จ๋อนเอาเล่นประกบกั๋นสามอมอะ เอาปั๋นกับตาปั๋นเนี่ย คนเกิ่ง กิ๋นคนเดียวมันบ่เสี้ยงเนาะ เจริญปอน นมัสการเจ้า มาแล้ว โยมปี้พิสมัย วิไลศักดิ์ โอ้ ตะกี้ลืมประชาสัมพันธ์งาน ก็เดี๋ยวต๋อนต๊ายจะประชาสัมพันธ์หื้อเน่อ เจ้า ได้จ้ะ ลืม ลืม สุมา สุมา แต่ก็จะเปลี่ยนเป๋นมาตี้บ้านแล้วนะ ครับ เพราะว่าตี้สวนนี่ เขาไปดูมาหลายคนละ มันอยู่บ่ได้แน่ ฮ้อน ถ้าอยู่ทั้งวันนี่ เอา บ่าเดี่ยวนี้เปลี่ยน แน่ เปลี่ยนสถานตี้ มันจะฮ้อนเจ้า จะฮ้อนเนาะ ฮ้อน ก็น่ากะ บริเวณกว้างก็จริง แต่ว่าถ้าอยู่กับคนหลายเนี่ยจะฮ้อนแน่ๆ ก็เลยย้าย ย้ายมา สถานที่มาตี้บ้าน เอาตี้บ้านดอนตาลฮะเนาะ บ้านดอนตาล เลขตี้ ตำบลบางแก้ว บ้านเลขตี้ 100 หมู่ 4 หมู่ 100 หมู่ 4 บ้านดอนตาล ตำบลดอนแก้วเนาะ ตำบลเหมืองกะ เหมืองแก้วเนาะ โอ้ หั้น ฮะ เหมืองแก้ว เจเจว่าเปิ้นอู้ยังบ่ฟัง จังหวัดเชียงใหม่เนี่ยนะ ครับ ครับ เจเจว่าเปิ้นอู้ยังบ่ฟังพ่อง ครับ ก็เดี๋ยวจะปรับเปลี่ยน เดี๋ยวจะเปลี่ยนนั้น นี่เฮือนโยมปี้เนาะ เจ้า ครับ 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 วันนี้อันเป๋นไงพ่อง หนาวก่อ โอ้ หนาวอยู่แน่ ท่อเน็ตนะ 2 วัน 3 วัน มาตั๋วไปอาบน้ำก่ะ เออ เออ เนี่ย เจเจว่าใผจะอัน ผู้สูงวัยตี้ไหนจะฮับ จะหื้อเจเจ จะจ้างเจเจไปอุ้มอาบน้ำ อุ้มตากแดดเจิญเน่อว่ะ มัน กหลวงพ่อ หลวงพ่อวัดน้ำบ่อซาวา หลวงพ่อเจ้าคณะอำเภอฝางเนาะ ครับ เปิ้นจะมา เปิ้นจะมาวัดเจ็ดยอด แล้วเปิ้นจะมาแวะบ้านปี้ โอ้ ปี้ได้ถวายหมวกเนาะ ครับ หมวกกั๋นหนาวไว้นะ ครับ หมวกของตุ๊เจ้าพระเณรเนี่ยนะ โอ้ มีนักอยู่ มีนักอยู่ ครับ ครับ นักกว่าตี้เอาไปป่าจันทน์ก่อน นั่นน่ะ จ้ะ โอ้ นักเขา โอ้ วันนี้ก้า วันนี้นี่มาจะเป๋น 50 อะ ครับ เคอรี่เอามานักขนาดเลยวันนี้ โอ้โห ขอบคุณ ขอบคุณโยมปี้พิสมัยนักๆ เน่อ เจ้า กดมาก็ติดเลยอะ นี่ก่ะ แน่จริงอะเนาะ ใจ๋ จากใจ๋เถิงใจ๋เนาะ ปรับเสียง ปรับเสียง ครับ เจ้า นมัสการเจ้า ครับ ขอบคุณโยมปี้พิสมัย วิไลศักดิ์ เนี่ย เอาจื้อดาราเขาใส่หื้อเปิ้นนะ เขาว่า เออ ปะเอาจื้อเปิ้นอย่างเลิศหรู อ่ะ เขาก็ต้องอั้นกั๋นเนาะ อินดูเปิ้น ในฐานตี้เปิ้นเป๋นคนพิการเหมือนกั๋น เปิ้นก็พิการสายต๋าเหมือนกั๋น แต่เปิ้นโจคดีหน่อย เปิ้นหันหน่อย ประมาณ 50% น่ะ เฮานี่บ่ได้สักเปอร์เซ็นต์น่ะ เจเจว่า เออ ฮะ ฮะ เออ น่ากะ อ่ะ เดี๋ยวนะ เจริญปอน ไหว้สาเจ้า ลูกเณร จากตังใด จากลำปางเจ้า ลำปาง ลำปางแม่หยัง แม่น้อย อุสุดี แม่น้อยอุสุดี อุสุดี แม่น้อยว่าจะใด แม่น้อย โอ้ ม่วนดีเนาะ ว่าธรรมเนี่ย หมาเก้าหางนี่ม่วนดีแต๊ นั่น เออ จบไปเหียเนาะ จบไปเหีย จบไปแล้ว เออ น่าธรรมใหม่เน่อ เอามากะ เอามากะ มากะ เดี๋ยวจะเอามาใหม่เนาะ เจ้า เจ้า ขอหื้อนั่นอยู่ดีมีสุขเน่อ ครับ ขอหื้อลูกแม่อยู่ดีมีสุข อยู่ตี้สหรัฐอเมริกาปู้นนะ อ้าว แม่ว่าไปเลย บ่าเดี่ยวมันตึง ทั่วโลกเปิ้นฮับได้ แม่ว่าไปเลย เออ ขอหื้อลูกอยู่ดีมีสุข ขอหื้อโรคภัยไข้เจ็บอย่าไปมาเบียดมาเบียนเน่อ ขอหื้อปราศจากโรคโควิด ขอหื้ออยู่ดีมีสุข อายุมั่นยืนยาว สามป้อแม่ลูกอยู่ปู้น ลูกบ่าวยังก๋านอยู่สหรัฐปู้นเน่อ ขอหื้ออยู่ โอ้ ลูกอยู่ดีมีสุข อายุมั่นยืนยาวเน่อ ครับ เจ้า ขอหื้อลูกเณรขอหื้ออยู่ดีมีสุขเหมือนกั๋นเน่อ ครับ สาธุ เจ้า ครับ เจ้า ครับ แม่น้อย เจ้า อันนี้ ขอก๋ำลังใจ๋เน่อ ครับ เหมือนเดียวกั๋นเน่อ เจ้า เจ้า ครับ ครับ เจ้า ครับ เจ้า อ้าว สาธุ สาธุ ต้านอวยปอนมาก็หื้อสนองตอบต้านเน่อ ก็อาตมาได้อย่างใดก็ญาติโยมได้อย่างอั้นเน่อ ครับ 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 เจ้า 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 เดี๋ยวเน่อ แม่น้อยวางสายหื้อจิ่ม สุมาเต๊อะ แม่น้อยวางสายหื้อจิ่ม กำบ่วางสายนี้สายอื่นเข้าบ่ได้ละ ขอบคุณ เจริญปอน นมัสการเจ้า จากตี้ แม่แก้วตังแม่สายเน่อ แม่แก้วเอ้ยเนาะ เจ้า แม่แก้วแสงมณีนี่นะ แก้วฝรั่งบ่ฮับนะ เออ แม่แก้วฝรั่งบ่ฮับนะ แม่อยู่แม่สาย โทรไปอวยพรขอหื้อลูกเณรอยู่ดีมีสุขเน่อ ครับ ลูกเต้าก็อยู่ยิ้มนี่หมดอะ เออ ก็อวยพรเผื่อหื้อลูกหลานได้บุญเหมือนกั๋น เออ เออ เผื่อลูกเผื่อหลาน ลูกเต้าคณะขึ้นสีขาวได้บุญเหมือนกั๋นทุกผู้ทุกคนเน่อ ครับ ครับ แม่สายบ้านหยังเนี่ยแม่ บ้านหนองอ้อ บ้านหนองอ้อเอ้ยเนาะ โอ้ เจ้า เฮาญาติ ตำบลโป่งผา อำเภอแม่สาย โอ้ ญาติเฮานี่มันอยู่เพ่ก็ป่าเหมือดเวียงพังคำเพ่กั๋นนี้ อ๋อ ไก๋ ไก๋ อันนี้ลงตี้ปากตางบ้านจ้อง โอ้ บ้านจ้อง เข้ามาบ้านจ้อง แล้วก็ป่าแฝ แล้วก็หนองอ้อ แล้วก็สันทรายมูล แล้วก็สันโก้ง สันโก้งนี่ตี้เปิ้นเล่งนั้น เสียงมันนี่นะ เออ ฟังได้ยินชัดเจน สันโก้งวิดีโอ สันโก้ง สันโก้งเรดิโอเนาะ เออ ได้รุ่นนี้เปิ้นเล่งมาเพียกอะ เออ โอ้ เปิ้นได้หลายต่อหลายแตน เออ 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 ขอหื้อเจ้าของ าน มีหนี้มีโจคมีใจ๊เน่อ อยู่เย็นเป๋นสุขเนาะ ขอบคุณ แล้วทุกนี้ก็อันน่ะ ขออยู่เย็นเป๋นสุขเน่อ ขอฟังปอนนี่ไปหาตี้ เอี้ยกะ เอี้ยกะ เอา ขอบคุณแม่แก้วเน่อ ขอเป๋นก๋ำลังใจ๋หื้อลูกเณรเน่อ สาธุ สาธุเน่อ เอา ขอบคุณ ขอบคุณ ครับ ว่าสาธุ เอาว่าไปเต๊อะแม่เหย ถือว่าเป๋นลูกเป๋นหลานก็เอาละ บ่ต้องกึ๊ดมากเนาะ เนี่ยเนาะ ครับ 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 เอา ขอบคุณ นมัสการเน่อ ขอบคุณ ขอบคุณ แม่แก้ว เจ้า นี่ เอา อันนี้มา แม่แก้วปัญญาสม แม่แก้ว นามสกุลปัญญาสม แม่แก้วปัญญาสมดู นี่เปิ้นอยู่ พญาสม ปุ้นน่ะ บ่ใจ้ปัญญานะ พญาสม พญาสม โอ้โห พญาสม พญาสมเนาะ ครับ เจ้า ครับ ครับ ถูกต้อง ถูกต้อง พญาสม เจ้า ขอบคุณแม่แก้วเน่อ เจ้า นี่ก็ นมัสการเจ้า คุณเน่อ อยู่ดีมีสุขเน่อ ครับ แม่สาย บ้านหนองอ้อ ดู อาตมายังบ่ไปเถิงนั่นสักเตื้อนะ ไปกะตึกป่าเหมือดนั่นน่ะ สุมาเน่อ แม่แก้ววางสายหื้อจิ่ม สุมาเต๊อะ เจ้า สุมาเต๊อะ กดวางสายหื้อจิ่ม อ้าว ขอบคุณ เนี่ยกะ แม่อู้แล้วแม่กะลืมอ่ะ เนี่ย 0892140135 โทรเข้ามา เจริญปอน อันนี้จากตี้ไหน แม่ฉลาดเนาะ แม่ว่าจะใดหา บ่หลับ บ่ได้ฟังลูกเทศน์อะ หา ได้ยินเทศน์อะ นอนบ่หลับแหมแล้ว นอนบ่ได้ นอนบ่หลับ บ่ได้ยิน ถ้าบ่ได้ยินนี่เนาะ เจ้า นอนบ่หลับก็เอาผ้าห่มหนาๆ หื้อมันอุ่น มันตึงหลับแน่ หยัง บ่ได้ยินน่ะ บ่ได้ยินนั่นเน้นเทศน์อะ กะ ได้ยินเน้นเทศน์ธรรมอะ ได้โทรหา ได้อู้อะ บ่ม่วน ได้ฟังอะ บ่ม่วน มันบ่ม่วนน่ะ นอนหลับอะ อู้เหียกำนี่เนาะ โอ้ เฮานี่ อัน จะได้เน้นนั่น สถานีมันดีก็แหละ ดีกะ สถานี ก็จัดนี่เหรอ อ๋อ เอาก็จัดนี่ลูก แล้วแสดงว่าแม่ทุ แม่ซุ่ม แม่ แม่ นี่นะ บ่ มีหอนี่บ่ออกเลย เอา แล้วแม่โทรอย่างใดบัดนี้ แม่โทรซุ่มมาเนาะ เจ้า ขอบคุณเน่อ แม่กองแรงก็บ่ได้ยิน โทรมาหาแม่กองแรง แม่กองแรงก็บ่ได้ยินเหมือนกั๋น เอาเปิงละ ว่าวันนี้ลำปางมันบ่ค่อยนัก เอา ขอบคุณแม่ฉลาดเน่อ เจ้า เจ้า สาธุเจ้า เจ้า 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 เฮาก็ออกหน้าไมค์เนี่ย แป๋ว่าเปิ้นซุ่มมาเจ๊ๆ เปิ้นซุ่มมา แป๋ว่าเปิ้นก็เสี่ยงดวงมา เอ้า ติดแล้ว ติดแล้ว เอา แม่ฉลาดวางสายหื้อจิ่ม สุมาเต๊อะ เจ้า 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 วางสายหื้อจิ่ม เพราะว่าสายอื่นจะเข้ามา สุมาเต๊อะ กาอาตมากดขว้างก็ลุหมด อ่ะ แป๋ว่าเปิ้นเซาะหา ออกรายก๋านก่อนนี่ ก็เฮาอู้นี่ว่าเปิ้นก็ว่าออกรายก๋านก่อนนี่ แป๋ว่าสื่อสารกั๋น มันบ่ค่อยฮู้กั๋น กั๋นเน่อ เจริญปอน จากตางใด เอาว่าจะใดแห ว่าจะได้ ฟังกู้ก้านะ แต่บ่ได้โทรเด้อ บ่ได้โทรเนาะ เจ้า ฟังอย่างเดียว ฟังอย่างเดียวก็เอาละเหรอ คือถือว่าได้ฟังกั๋นแล้ว เจ้า แม่หลวง แม่หลวง จะคิดได้อย่างว่าเน่อ จะได้ไปบ่ได้ไปเหมือนกั๋น อ๋อ ก็ต๋ามใจ๋ต๋ามสะดวกเน่อแม่หลวงเน่อ เจ้า ถ้าได้ไปก็สาธุ ถ้าว่าเปิ้นบ่ ฮะ จะได้ อัน แม่พาย ป้อพายว่าจะได้ จะไปเลี้ยงโรงทาน ถ้าจะได้ไปเตยป้อพายก็จะมา ป้อพันธุ์นะ เจ้า ถ้าจะได้ก็มา จะได้ก็เจิญเน่อ แม่หลวงเน่อ เจ้า ครับ ครับ เจิญไว้ก่อนเนาะ ถ้าบ่ได้มาก็บ่เป๋นหยัง เจ้า ได้มาก็สาธุ บ่ได้มาก็อนุโมทนา เจ้า ขอบคุณแม่หลวงเน่อ กำลังใจ๋เน่อ ครับ กำลังใจ๋อัน เจเด้อ ครับ ขอบคุณแม่หลวงกาญจนะนักๆ เจ้า นะครับ เมินแล้วได้ยินเสียง ครับ เมินแล้วได้ยินเสียง วันนี้เลยดึงเข้ามา ครับ เจ้า แม่ป้าหลวงไปไหนครับ เออ ไปนอนวัดก่อน เออ ป้าหลวงเปิ้นนอนวัดกะ ไปเฝ้า เจ้า ไปนอนวัด แล้วอันท่านพระครูก็ไปอีสานไง อ๋อ วันพูกมา หลวงพ่อเปิ้นไป ได้มาเข้ารายการก้ามา เปิ้นบ่มาต๋นเดียวนี่ ก็บ่ฮู้กับเปิ้นเนาะ อันนี้ก็ เปิ้น เออ เออ ก้อยว่ากั๋นกำเนาะ ครับ ขอบคุณ ขอบคุณเน้อ แม่หลวงสายฝน จันทร์กุนะ เออ หนองผ้าขาว บ้านผู้ช่วยปอน บ้านป้อพันธุ์ แต่ก่อนก็ลุงก็มีป้อ ป้ออ้ายศรี เออ แต่เปิ้นเสียไปละ เหลือก้าลูกก้าหลาน ครูแต้ม ต้อม ก็ตังหนองผ้าขาวเนาะ ฮู้จักกั๋นนักอยู่ ศรัทธาญาติโยมก็โทรกั๋นเข้ามา 0892140135 อุ๊ยอวน บ่ได้จรละ อุ๊ยอวนมาละ แล้วก็ศรัทธาญาติโยมใผตี้จะโทรเข้ามา ได้อยู่เน้อ เจริญปอน ครับ นมัสการท่านหลวงเณรเจ้า จากตี้ไหนฮะ จากพะเยา บ้านต้อมนกกก ต้อมนกกกเอ้ยเนาะ เจ้า แม่หยังก่อ สุมาเต๊อะ แม่ยวง แม่ยวง แม่ยวงจีนาหาร แม่ยวงจีนาหาร เจ้า เฮ็ดจัดกด เฮ็ดตันแล้ว บ่ได้ฟังนี่ก็กดบ่ตันเขาอะ กดบ่ตันเขาอะ เออ เอาตันแล้ว เอา เออ ว่าสิตัน ตันแล้ว อันนี้เจ้าขอถามสักหน่อยได้ก่อเจ้า เอาถามมา ถามอย่างอันไปส่งเขาวัด เขาเจ้าเปิ้นได้ละพักคนอื่นไปไว้จะได้บุญก่อเจ้า อ้าว กำเดียวถ้าฟังตางวิทยุ เจ้า เดี๋ยวเปิด เดี๋ยวอู้หื้อฟัง เจ้า ค่ะ ไปสาธุเจ้า อ้าว ขอบคุณ เป็นกำลังใจเด้อ อยู่ดีมีสุข ขอบคุณ อย่าไปเจ็บ ขอบคุณ อย่าไปไข้เด้อ สาธุ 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 แม่ยวง จีนาหาร เป็นกำลังใจ สาธุ สาธุ บ้านต้อมนกกก ต้อมนกกก ต้อมนกกก พะเยา เออ อ้าว ขอบคุณเน้อ แม่วางสายหื้อจิ่ม สุมาเต๊อะ แม่ยวงวางสายหื้อจิ่มเน้อ เพราะว่าสายอื่นจะเข้ามา ขอบคุณ เออ เจริญปอน ไหว้สาครับ เณรละครับผม เอาจากตังใดหา มาจากตำบลแม่ระวาง อำเภอแม่อาย จังหวัดเชียงใหม่ ป้อบุญศรี ป้อบุญศรียานะ โอ้ ป้อบุญศรี ป้อบุญศรี เมินละบ่ได้โทรหา วันนี้มันคู่สายแน่นหนา เลยอดบ่ได้ครับ อดบ่ได้เนาะ ครับ มันฟังมาตั้งแต่เมินแล้ว มันก็ฟังเปิ้นโทรหาก็ โอ้ เป๋นดีม่วนดีงันนะ โอ้ ขออวยพรหื้อทุกๆ ท่าน ทุกๆ คน สมความมุ่งมั่นปรารถนากู้สิ่งกู้อย่างเน้อครับ อ้าว สาธุ ป้อบุญศรี ครับ ยินดี ผม ป้อบุญศรีเน้อ สำหรับเณรละก็ขอรักษาสุขภาพหื้อดีนะครับ ครับ ขอบคุณป้อ ขอบคุณเน้อ ครับ ผม ครับ เป๋นตี้ไหว้สากราบไหว้ของบรรดาศรัทธาตังหลายจังหวัดด้วยนะครับเน้อ ครับ ขอบคุณป้อบุญศรี ครับผม ครับ ไหว้สาครับ ไหว้สาครับ โอ้ เตวดามานัก เตวบุตรมาสองต๋น ป้อบุญศรีกับปี้อ้าย เอาแหมสายสุดท้ายเน้อ เดี๋ยวอาตมาจะตอบปัญหาญาติโยมเนาะ เจริญปอน กราบไหว้สาเจ้า ลุงเณร จากตังใดแม่ แม่เพียรเจ้า บ้านใหม่กาญจนา แม่เพียร อำเภอจูน แม่เพียร บ้านใหม่กาญจนา อำเภอจูน พะเยา เจ้า โอ้ ฟังธรรมนะ ได้คติสอนใจ๋เนาะ ม่วนเนาะ ครับ ม่วน ม่วนอกม่วนใจ๋ฟังละ ครับ หลับก็เหมาะ ได้ฟังธรรมแล้วนะ นะ หลับก็เหมาะ เจ้า เอา ขอบคุณแม่เพียรเน้อ เจ้า เจ้า ขอลุงเณรอยู่ดีมีสุขเน้อ เจ้า เจ้า ขอบคุณ เจ้า เอาละเน้อ ศรัทธาญาติโยมเหย อาตมาจะขอยกสายก่อน อาตมายกหูก่อนเน้อ อาตมายกหูก่อน ถ้าเวลาปอ อาตมาจะเปิดแถมช่วงนึ่ง ตอนนี้จะตอบปัญหาหื้อแม่ยวง แม่ยวงตี้อยู่บ้านตำนกกก พะเยา เปิ้นถามว่ากรณีตี้ว่าไปส่งเข้าวัด อี่แม่บ่ได้ไป แต่ขอเอาฝากเอาฮอมเปิ้นไป ว่าเอาไปหื้ออี่แม่กำเน่อ อี่แม่ไปบ่ลุก อี่แม่จะได้บุญก่อ ก็ได้นะกาแม่เอ๋ย เออ แม่เจตนาแม่ตกลงว่า จะเอาเข้าเนี่ย จะเอาไปส่ง สมมุติไปส่งเข้าวัด จะไปวันพระวันศีลก็ดี จะไปส่งปิโตก็ดี หรือว่าจะไปส่งเข้าวัด อย่างตี้ตังบ้านไหนปฏิบัติมา แม่ไป กรณีแม่ไปบ่ลุก แม่เอาฮอมเปิ้นไป อี่แม่ขอฮอมไปเน่อ เอาไป ขอเอาฮอมตวยกั๋น แม่เอาฮอมไปได้นะ ได้ แล้วแม่ได้บุญก่อ แม่ก็ได้ ถ้าเจตนาแม่ตก ว่าแม่จะเอาเข้าไปถวายพระสงฆ์องค์เณรตี้วัดตี้วา อันนี้มันก็อยู่ในเจตนาของแม่ ตี้ว่าเจตนาของแม่ ถ้าเจตนาของแม่ หรือว่าจิตเฮาเนี่ยกึ๊ดอกุศล ว่าไปว่าตุ๊เจ้าพระนายอย่างอั้นอย่างอี้ อันนี้มันก็บ่ได้บุญ แต่ถ้าหากว่าเจตนาแม่ตี้ว่า โอ้ ขอหื้อฮอมเปิ้นไป ขอหื้อได้บุญได้กุศล ขอหื้อเปิ้นได้ฮับข้าวน้ำจังหันเน่อ แล้วเฮาจะได้บุญก่อ เฮาได้ เฮาได้ ก่อนอื่นก็เจาะขม่อมจอมหัวเนาะแม่เนาะ เจาะขม่อมจอมหัว สุโขโหมิ เฮาได้คนเดียว สุโขโหมะ เฮาได้ตึงหมู่เนาะ แม่จ๋ำไว้เน่อ ก่อนตี้จะเอาฝากเปิ้นไปเนาะ ก่อนตี้จะเอาฝากเอาฮอมเปิ้นไป สุโขโหมะ แม่ได้ตึงหมู่ ลูกหลานแม่ได้หมด สุโขโหมิ แม่ได้คนเดียว มิเนี่ยแม่ได้คนเดียว เหมือนกับเปิ้นอธิษฐานสมาทานศีล เปิ้นสมาทานศีลเหมือนกั๋น มะยังภันเต ติสรเณนะสห ปัญจศีลานิยาจามิ อันนี้คือคนคนเดียว ก็ได้คนเดียว สหปัญจศีลานิยาจามะ ได้ตึงหมู่ เหมือนเดียวกั๋น สุโขโหมิ เฮาได้คนเดียว สุโขโหมะ เฮาได้ตึงหมู่ ลูกๆ หลานๆ ได้บุญหมด อันนี้ตอบหื้อแม่เนาะ แล้วก็โยมปี้พิสมัยเปิ้นก็ฝากว่าขอเปลี่ยนสถานตี้เน่อ เดิมทีเปิ้นว่า แต่ก๋ำหนดก๋านก็คงเหมือนเดิม 9 โมงเป๋นต้นไป เดิมทีนั้นเปิ้นบอกว่าจะตั้งก๋องผ้าป่า จะแต่งดาองค์ผ้าป่า ตี้ในสวน ในสวนดอกไม้ Into the Flower หรือว่าสวนดอกไม้ สวนดอกไม้ตี้สอง หรือว่า Into the Flower บ้านป่าคอยเหนือ ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเจียงใหม่ ปอดีว่าสถานตี้นั้นกว้าง แต่ว่ามันบ่ร่มรื่น มันฮ้อน โยมปี้พิสมัยก็เลยเปลี่ยนนะ ก็เลยเปลี่ยนมาตี้บ้านเลขตี้ มาตี้บ้านของเปิ้นเนาะ เลขตี้ 100 หมู่ตี้ 4 บ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ ในวันตี้ 7 เหมือนกั๋น เวลาก็เดิมเหมือนกั๋น อันนี้ก็เปลี่ยนสถานตี้จากสวนดอกไม้ Into the Flower มาเป๋นบ้านเลขตี้ 100 หมู่ 4 บ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ อ้าว อันนี้ก็แจ้งหื้อกับศรัทธาญาติโยมตี้จะไปฮ่วมก๋องบุญกับโยมปี้พิสมัยเน่อ บ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่เน่อ ศรัทธาญาติโยมก็ อันนี้ก็อาตมาก็ตอบปัญหาหื้อ ตอบปัญหาหื้อศรัทธาญาติโยมนะ แล้วก็ศรัทธาญาติโยมสนใจ๋อย่างใดก็อาตมาก็แจ้งไว้เนี่ยเน่อ แต่กี้ก็ลืมประชาสัมพันธ์งานหื้อเปิ้น เออ อ้าว ประชาสัมพันธ์หื้อแล้ว ตอนนี้เวลา 21 นาฬิกา 50 นาที อ่ะ ก็ขอแหมสักสองสามสาย ถ้าใผจะโทรมา ถ้า ถ้าใผจะโทรมาต้านโยมสักสองสายสามสาย อ่ะ เอา โวยไผโวยมัน 0892140135 เอา โวยไผโวยมัน หนึ่ง สอง สาม เอา ใผจะโทร อันนี้ใผจะมาก่อน ช่วงตี้สอง เร็วๆ เน่อ เวลาเหลือน้อย มีก็หา หั้น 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 อันนี้ข้อความนี่อย่ามานักล้ำเหลือ บางทีญาติโยมโทรบ่ตัน จอนขี้